స్తోత్రం, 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 స్తోత్రం యేసయ్యా! నీకు మహిమ, నీకు మహిమ, నీకు మహిమ, నీకు మహిమ, నీకు మహిమ, నీకు మహిమ ప్రభువా! ఇంతవరకు నీ రెక్కల చాటున భద్రపరిచి ప్రభువా తండ్రి పరిశుద్ధుల ఆయుస్సునిచ్చి, ఆరోగ్యమిచ్చి ప్రభువా తండ్రి ప్రభా సజీవులుగా మమ్ముంచిన విధానాన్ని బట్టి నీకు వందనాలు, వేలాది స్తోత్రములు చెల్లిస్తున్నాము స్వామి యేసయ్యా! నీకు వందనాలు ప్రభువా! దేవా తండ్రి గడిచిన దినములన్నీ ప్రభువా నీ కృపలో భద్రపరిచి దేవా తండ్రి ప్రభువా రక్షించిన విధానాన్ని బట్టి నీకు స్తోత్రములు చెల్లిస్తున్నాము స్వామి. యేసయ్యా! ఈ సమయంలో తండ్రి నీ వాక్యాన్ని ధ్యానించుచుండగా ప్రభువా తండ్రి నీ వాక్యం ద్వారా మాతో మాట్లాడమని అడుగుతా ఉన్నాము ప్రభువా. ఇదిగో తండ్రి నీ వాక్యపు వెలుగు మా జీవితాల్లో ప్రకాశింపచేయమని అడుగుతా ఉన్నాము ప్రభువా. ఇదిగో తండ్రి చీకటిలో ఉన్న మా జీవితాల్లోనికి ప్రభువా నీ వాక్యపు వెలుగును ప్రసరింపచేయమని అడుగుతా ఉన్నాము యేసయ్యా. నీ స్తోత్రములు గొప్ప దేవుడా, నీ స్తోత్రములు ప్రభువా తండ్రి నీ మాట కొరకు కనిపెట్టుకొనుచుండగా నీ వాక్యము కొరకు కనిపెట్టుకొనుచుండగా ప్రభువా ఇదిగో తండ్రి పరిశుద్ధుడ నీ వాక్యం ద్వారా మా అందరితో మాట్లాడమని యేసు నామములో ప్రార్థించి వేడుకుంటున్నాను పరమ తండ్రి. ఆమేన్. యోహాను సువార్త 2వ అధ్యాయము 3వ వచనము. ద్రాక్షరసం అయిపోయినప్పుడు యేసు తల్లి వారికి ద్రాక్షారసము లేదని ఆయనతో చెప్పగా. ఈ వాక్యాన్ని చాలాసార్లు మనం చదివి ఉన్నాము. కానీ ఈ ప్రత్యేకమైన సందర్భంలో పరిశుద్ధాత్మ దేవుడు మనతో మాట్లాడుతున్నటువంటి మనము గమనిద్దాం. ద్రాక్షారసం అయిపోయినప్పుడు యేసు తల్లి వారికి ద్రాక్షారసము లేదని ఆయనతో చెప్పగా. ఇక్కడ, ఇక్కడ జరిగేటువంటి కానానులో జరిగేటువంటి వివాహానికి ప్రభువైనటువంటి యేసుక్రీస్తు, ఆయన శిష్యులు, ఆయన తల్లి వాళ్ళందరూ కూడా ఆ యొక్క వివాహపు విందులో ఉండటాన్ని మనము చూస్తా ఉన్నాము. అయితే అక్కడ వివాహం జరిగేటువంటి సందర్భములో ఇక్కడ ఒక లోటు అనేది కనిపిస్తా ఉంది. ఏమిటి ఆ లోటు అంటే అక్కడున్నటువంటి ద్రాక్షారసం ఏదైతే ఉందో ఆ ద్రాక్షారసము అయిపోయింది. సో, ఈ ద్రాక్షారసం అయిపోయిందన్న విషయాన్ని యేసు తల్లి తెలుసుకుని ఇక్కడ తన కుమారునితో చెప్తా ఉంది. ద్రాక్షారసం అయిపోయినప్పుడు యేసు తల్లి వారికి ద్రాక్షారసము లేదని ఆయనతో చెప్పగా. అక్కడ అనేక మంది ఉన్నారు. అనేక మంది ఆ విందులో ఉన్నారు. అనేక మంది ఆ వివాహంలో ఉన్నారు గానీ ద్రాక్షారసం అయిపోయింది అని ఇ చెప్పుకుంటున్నారు గానీ, దాన్ని ఏర్పాటు చేయటానికి ఎవరు కూడా ముందుకి రావట్లేదు. అయితే ఇక్కడ ప్రభువైనటువంటి యేసుక్రీస్తు తల్లి తన కుమారునితో చెప్తా ఉంది. తన కుమారునితో చెప్తా ఉంది. ఏమని? ద్రాక్షారసము అయిపోయినప్పుడు యేసు తల్లి వారికి ద్రాక్షారసము లేదని ఆయనతో చెప్పగా. సో, తన తల్లెళ్ళి తన యొక్క కుమారునితో చెప్తా ఉంది. అంటే ప్రభువైనటువంటి యేసుక్రీస్తుతో చెప్తా ఉంది. అక్కడున్నటువంటి లోటు ఏదైతే ఉందో, అక్కడ అయిపోయినటువంటి పరిస్థితి ఏదైతే ఉందో, ఆ పరిస్థితుల్లో అక్కడ యేసుక్రీస్తు తల్లి మాత్రమే అక్కడ స్పందిస్తా ఉంది. ఎందుకు అంటే అక్కడ కార్యము చేయటానికి సమర్థుడైనటువంటి వ్యక్తి ఎవరు అంటే ప్రభువైనటువంటి యేసుక్రీస్తు. ఈ సమయంలో ఈ వాక్యం వింటున్న ప్రియ సహోదరి, సహోదరుడా, మనము ఇలాంటి పరిస్థితుల్లో ఉన్నప్పుడు మన జీవితంలో ఇంక అంతా అయిపోయింది, ఇంక నా వల్ల కాదు అని మనం అనుకుంటున్నప్పుడు మన బాధని ఎవరితో చెప్తా ఉన్నాము? మనం ఉన్నటువంటి పరిస్థితిని ఎవరితో పంచుకుంటా ఉన్నాము? దేవుడు మాట్లాడుతూ ఉన్నాడు ఈ వాక్యం ద్వారా మనతో. సమర్థుడైనటువంటి సమస్తమును చేయగలగలిగినటువంటి దేవుని దగ్గరికి మనం వస్తా ఉన్నామా? నమ్మకంతో ఆయన దగ్గరికొచ్చి మనం కనిపెడతా ఉన్నామా? మనం ప్రార్థిస్తా ఉన్నామా? ఒకసారి మనల్ని మనము పరిశీలన చేసుకుందాం. మనమున్నటువంటి సమస్యలు, మనకున్నటువంటి ఇబ్బందులు ఎప్పుడు ఇతరులకు చెప్పడానికే ప్రయత్నం చేస్తున్నాం గానీ, ఇతరుల ద్వారా ఓదార్పు పొందటానికి ప్రయత్నం చేస్తున్నాం గానీ, మనస్ఫూర్తిగా దేవుని సన్నిధిలో ప్రార్థించినటువంటి అనుభవాలు మనకున్నాయా? ఒకసారి ఈ వాక్యం ద్వారా పరిశీలన చేసుకుందాం. అక్కడ ఒక లోటు కనిపిస్తా ఉంది. అక్కడ అందరూ అయిపోయింది అనుకుంటున్నారు. అయిపోయింది అన్నటువంటి పరిస్థితుల్లో ప్రభువైనటువంటి యేసుక్రీస్తు అక్కడ ఒక అద్భుతాన్ని చేయటము, ఒక ఆశ్చర్య కార్యాన్ని చేయటం మనం చూస్తా ఉన్నాము. ఈరోజు నీ జీవితంలో, నా జీవితంలో అయిపోయింది అనుకునేటువంటి పరిస్థితులు ఏవైతే ఉన్నాయో, ఆ పరిస్థితుల్లో యేసు పాదాల చెంతకు మనం వచ్చినట్లయితే, ఆ పరిస్థితిలో దేవుని దగ్గరకొచ్చి మనకున్నటువంటి సమస్యను చెప్పినట్లయితే ఆయన ఆ పరిస్థితిలోంచి మనల్ని లేవనెత్తడానికి సిద్ధంగా ఉన్నాడు. ఆయన సిద్ధంగా ఉన్నాడు కాబట్టి, ఆయన సమస్తమును చేయగలడు కాబట్టి, ఆయన తల్లెళ్ళి
ప్రభువైనటువంటి యేసుక్రీస్తుకి చెప్తా ఉన్నది. వారికి ద్రాక్షారసము లేదని ఆయనతో చెప్పగా. ఎందుకంటే ఆయన చేయగలడు అనేటువంటి నమ్మకంతో, విశ్వాసంతో ఆయనొక్కడు మాత్రమే చేయగలడనే విశ్వాసంతో ఈమె వచ్చి తన యొక్క కుమారునికి చెప్తా ఉంది. ప్రియ సహోదరి, సహోదరుడా! మనకున్నటువంటి సమస్యలు ఇతరులతో చెప్పుకోవటానికి ఇష్టపడుతున్నాం గానీ, ఇతరులతో పంచుకోవటానికి ఇష్టపడుతున్నాం గానీ, ఇతరుల యొక్క ఓదార్పును పొందుకోవడానికి ఆశపడుతున్నాం గానీ, ఎప్పుడైనా దేవుని సన్నిధికొచ్చి ప్రార్థించిన అనుభవాలు మనకున్నాయా? దేవునితో చెప్పినటువంటి పరిస్థితులు మనకున్నాయా? ఒకసారి పరిశీలన చేసుకుందాం. ఒకవేళ లేనట్లయితే మన ప్రార్థనా జీవితాన్ని సరిచేసుకొని, మనకున్నటువంటి లోటులు మనకి ఇంక అయిపోయింది అనుకున్నటువంటి పరిస్థితుల్లో యేసుక్రీస్తు వైపు చూడగలిగినట్లయితే, ఆ పరిస్థితుల్లోంచి ఆయన నిన్ను నన్ను లేవనెత్తగలడు. ఆయన సమర్థుడు. పరిశుద్ధ ప్రేమగల తండ్రి, గొప్ప దేవుడా, నీకు వందనాలు, వేలాది స్తోత్రములు ప్రభువా. ఈ సమయంలో తండ్రి ప్రభు ఈ వాక్యం ద్వారా మాతో మాట్లాడి మమ్మల్ని బలపరిచినందుకు నీకు వందనాలు, వేలాది స్తోత్రాలు చెల్లిస్తా ఉన్నాము. ఇంక మా జీవితం అయిపోయింది అనేటువంటి పరిస్థితుల్లో దేవా తండ్రి, ఎవరైతే నిరాశలో ఉన్నారో ప్రభా, వారందరిలో దేవా తండ్రి ప్రభు నీవే కార్యము చేయమని అడుగుతా ఉన్నాము ప్రభా. ఎవరైతే ఈ వాక్యాన్ని వింటున్నారో వారందరిలో దేవా తండ్రి మీరు కార్యము చేసి ప్రభా, ఇదిగో తండ్రి పరిశుద్ధుడు నీకే మహిమ ఘనత ప్రభావాలు పొందుకోమని యేసు నామములో అడిగి వేడుకుంటున్నాము పరమ తండ్రి. ఆమేన్.